ละวะ ไปรับอีแม่บ้านนี่นะ สวัสดีตอนเช้าจ้ะทุกคน สวัสดีเด้อ สวัสดี สวัสดี เช้าวันอังคาร เอาขยะไปทิ้งเนาะ ขยะไปทิ้งแล้วก็สิไปหา ขอซื้อพริกไทย พาพี่วิทย์ขี่รถละ นอนหลับดีบ่เอ้ย นอนหลับดีบ่ เอานี่แล้วเนาะ สักพักหนึ่งว่าลุกขึ้นมา โอ้ มันเป็นแนวใดวะ มันเป็นนอนบ่แซ่บ เฮาคิดนอนอยู่ เพราะว่าเฮานอนบ่ได้เต็มที่เลย ตื่นเช้านี้อากาศแจ่มใส ยากัดกินไปแบบนี้เลยเหรอ เก็บผักติ้วมาใส่แกงเห็ดก่อนจ้า สิแกงเห็ดไว้ถ่า ผู้ที่มาแต่โรงพยาบาลว่าอยากกินแกงเห็ด ให้แกงเห็ดถ่าว่าซั่น โอ้ย สูงแท้ โอ้โห มันปลอดสารพิษมาก มันมีหนอนด้วย สิมีจะได้ งามเด้ งามกว่าเก่าลูก งามแท้แม่น้ำเขา โอ้ มันสีเขียว มันกำลังมีสีเขียว น้ำลดแล้ว หาซื้อบักพริกพี่น้องเอ้ย หาซื้อบักพริก พี่สวนพริกลาวอยู่พี่ สวนพริกลาวอยู่พี่ ป้าด โพนปวกกับโพนปวกขึ้นอยู่ในสวนพริกเลย มาใส่แกงเห็ดจ้า บ่ได้ซื้อพริกมาแต่ตลาดพี่น้องเอ้ย บ่มียานาง เฮาก็สิขอใบหมากบวบนำลาวนี่แหละมาตำใส่ เพราะมันเขียว โอ้ย หมากม่วง พี่น้อง โพนปวกอันนี้เขาเจ้าคือเอาผ้าหยังมาครอบไว้เหรอ มุ้งเหรอ เขาเจ้าครอบไว้เฮ็ดหยังเนาะ มันต้องมีอะไรสักอย่างหรือเปล่า วิน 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 วินมาทำอะไร วินมาเลาะบ้านแต่เช้าแท้ บ่ เพิ่นกระเพาะเพิ่น โอ้ ซ้ำคอยอีนักกระเพาะ เสียก็ได้แต่หักใจก็บ่ได้ กระเพาะมันบ่ได้เซาง่ายเด้ พวกได้เป็นกระเพาะน่ะ เฮ้ย เขาเจ้าคือเอาอิหยังครอบไว้อะ โพน มุ้งบ่ เพิ่นว่าคันมีโพนอยู่ โพนปวก โพนปวกอยู่กลางเฮือนก็ดีอยู่ได้บางหม่อง โอ้ย ฮ้อนแท้กว่า ก้านี่ได้ครบเบิดแล้วบ่นี่ แม่นว่าฮ้อน อ๋อ บ่ ข้อยบ่ได้เฮ็ด อีแม่ออกนะ อันนี้จะมาแกงเห็ดรอ เดี๋ยวจะไปลงเห็ดปวกเอามาแต่บ้านนะจ๊ะ แต่ว่าแกงหมดเลยสองถุงหน่อย อ๋อ จะแกงใส่ข้าวเบือนิดนึง เพราะมันน้ำบ่ใส่ ก็ยังแข็งอยู่ อยากกินแกงเห็ดว่าซั่น สิไปแกงเห็ดอยู่อะ คนป่วยอีกแล้ว ผักเปียกอะ ผักอีตู่ ข้าวเบือใส่ ผักแล้วเฮ้ย ดอก ตุ๊กปุ๊ หวานคักเลยดอก เห็นตัวนี้เราไปเก็บอัน บ่ได้เบิ่งปลาแดกฟ้า ฟ้าแดงนะ บ่มี แถวนี้ไม่มีจ้า ใส่ฟ้าเหลืองเลย แกงอ่ะ กินอิ่มแล้วข้าวนะเหรอ ฮะ กินข้าวอิ่มแล้ว เอ้ย ถูกเนี่ยเนาะ เฮ้ย จักควมวลี จะพอดีป้าลุงโลด เฮ้ย จ้า ไปดอกยังไง หามยา มันแสบ อย่า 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 ไปเล่นน้ำอ่าวเฮ็ด เอิ้นเอามัน เอิ้นเอาหลาน ไป ไปอยู่น้ำอ่าว ไป ไป ไปอยู่น้ำอ่าว ไป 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 ไปเตะบานน้ำอ่าวเร็วๆ เอาพาเตะบานเด้อ ไปอยู่นอกเด้อ ถ่าเด้อ ไป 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 โอ้ย จะแม่นเว้าง่าย ไปชวนเอาเฮ็ดเตะบานเด้อ โอ้ จะมาเงียงเลย เซลเร็วเซล เออ มันง่าย ตื่นมาก็บ่ได้หายทีละเนาะ ทั้งปลาแดกทั้งรสดีนะเธอ อันนี้แหละมันแซ่บ เฮ็ดกับข้าวนะ บ่ต้องปรุงหลาย มีแต่ดอกอวบ เดี๋ยวนี้ไปเก็บตัวแถวซ้ายห้วยลง อันไปเก็บเองวะนี่ ฮับ ลงทางอันห้วย หม่องอันทางไปหน้านางไม้ทางนี้เด้ สะออนเบาเอื้อกับเบาน้ำเราเก็บ จะว่า 20 ประมาณ 20 โลพู้นแหล้วของเพิ่น เฮามาฮอด เฮาเบิ่งคลิปหมู่ปี๊ด ดูมันก็อยู่สามวันหนึ่งมื้อ ที่จริงนะมันออกมื้อเจ้าลงมานั่นแล้ว ก็นั่น มันออกหั่นแล้ว มันกำลังจูม ไปเบิดมื้อก็ได้เบิดมื้อ ก็คือเบิ่งแถวซ้ายห้องน่ะ มีแต่หม่องคนเก็บสุดเลย ออกไปเรื่อยๆ เบิ่งอันแน่นเป็นแป้นในกอไผ่ในเดิ่นน่ะก็ออก ก็แม่นข้อยเหยียบ เฮารอบเก็บรอบ มีแต่ดอกใหญ่ๆ เลย รอบสองมันสิออกบ่หลายเนาะเฮาอะ คือเก่า คันมันออกหลายหัวปีนะมันก็ออกหลาย พวกบัดเห็ดน้อยนั่นมันแฮงก็หลาย ถ้าเบิ่งโลดอันเห็ดอันดอกน้อยๆ ดำๆ นะ ตอนนี้รถก็กำลังไปรับ ถ้าแม่ไม่น้องเอ้ย แต่บ่ทันได้ฮอดดอก เพราะว่า 70-80 กิโลพู้นหาฮอด ไปกลับกัน 160 นะจ๊ะ แต่เราก็จะกินก่อน หิวข้าวแล้ว 6-7 โมง บ่เผ็ดเนาะ ตำพริกใส่จักหน่อย ค่อยว่ามันจะเร็วอยู่ มัน นี่ดอกอวบอวบ อันนี้นึ่งแล้วบ่ เห็ดนะ เห็ดนึ่ง มีถุงหนึ่งบ่ได้นึ่ง ตำพริกใส่อีกจักหน่อย มันอันนั้น พอแล้ว พอแล้ว กินแบบนี้แหละ ลองกินแบบจืดๆ เนี่ย กินเผ็ด ใส่ซี่ ผักขะแยงก็มีได้ ผักขะแยงไม่ใส่ เด้ ใส่ ก็ในถุงผักอีตู่ บ่ใส่นะ ใส่แต่ผักอีตู่ก็พอแล้ว มันบ่อยากเข้ากัน เห็ดกับข้าวบ่อยากใส่แล้วผักขะแยงคือสมัยก่อนเนาะ ต้องมีผักขะแยง อยู่กับแนวใส่ก็จังใส่ เฮ้ย แกงหน่อไม้หน่อแมงก็ใส่ผักขะแยง ฮ้าย เฮาปลูกขึ้นเสยค่ะ เฮาฟังอีแม่เราซื้อมาเด้ ขึ้นเสยเนี่ยแตกออกเสย ขึ้นก็โต่งหม่องน้ำล้างผ้าก็แล้ว สร้างมันสิเป็นหยังครับ กินหัว เงียบนะพี่น้องเอ้ย บ้านเขาเจ้ายามนี่ ขนาดยามแล้งเขาเจ้าก็อยู่ไฮ่อยู่นาเด้ นางแมวว่า จะ หน้าฝนนี่แห้ง เฮาก็ได้อยู่กับหลานสองคนให้เงียบกันเนาะ เงียบแห้งได้ เวลาเห็นคนกายทางแถวนี้ก็ ถ้าเขามาขายหยังก็อุ้มหลานแล่นเข้าในเฮือนพุ่นน่ะ อ้าว คือว่านั่น อย่างที่แขนมันกุด เขามาขาย ขายพวกกันยาพวกเยอะนะ เที่ยวแต่ซีมอยู่นี่แล้วว่าได้กินจักเทื่อดอก แซ่บแล้ว แซ่บแล้ว แซ่บก็พอ ถ้าเราแปรงฟันมันก็ซีมจักเทื่อเลย ซีมเหมือนเก่า กับแปรงฟันน่ะ ยังบ่ได้แปรง พุดบัวๆ อร่อยอร่อย ผักนางตูเยอะๆ จะได้อร่อยอร่อย มาเจ้าเห็ดเผาะผสมน้ำเนาะ นั่นแหละมันจังนัว เจ้าบ่ใส่ เออ หรือว่าสิเอามาใส่บ่ เฮานึ่งแหละ เอามาเทใส่บ่ มาใส่จักหน่อย ใส่ผสมกันเลย มันจะได้นัว แล้วก็เติมปลาแดกน้ำน้อยหนึ่งครับ ดอกนี่สมอปลูก อันนี้บ่แม่นขุดเอาในอันหม่องกอไผ่นะ ปลาแดกนี่ฮะ แกงเห็ด แกงเห็ดตำมันก็พา เค็ม ตัวนี้นะ มันบ่แซ่บ มันเป็นเจียวเหลวอยู่ มันจักจั่งใด มันเค็มๆ ไปอะนะ ชูรสใส่อีกหน่อยหนึ่ง กับผู้มาแต่โรงพยาบาลก็พอดีกินเลย แซ่บๆ ทำกับข้าวรอแล้ว แต่ว่าคุณแม่นี่ บ่ให้เรากินเลย หุงแต่ข้าวแม่น ให้เรางดเลยหน่อไม้หน่อแมง อันตราย กินหน่อไม้หน่อแมง พวกแกงๆ อ่อมๆ ให้เรางดช่วงนี้ กินแต่ของอ่อนๆ ให้เรากินข้าวหุง นอนไปกับลูกเต้าเมื่อ แล้วก็กินข้าวเหนียวอีกแล้ว เราก็ล่ำได้แล้ว เรากินข้าวหุง เรากินเอา เราคาล่ำข้าวเหนียวคนก่อน ซื้อข้าวมาให้เรา ให้ลูกชายเราซื้อข้าว กินสักเดือนหนึ่ง ชิมอีกแล้วพี่น้อง ฮะ แซ่บไปดิ จักหน่อยจังปรุง แต่ว่าเห็ดอันสุกแล้วเลย แต่ว่าต้ม เราจะกินก่อนหรือเราจะรอ กินก่อนแล้วนะสิโอ้เบิ่งนั่นยากะวะ ไม่รอแล้วเหรอ รถคือจรวดอันนี้ เฮ้อ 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 โอ้ย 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 เฮ้ย คือตำกันนั่นน่ะ ตำกันนั่นน่ะ เอา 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 ไปปูขี่ไปหาเอา ขี่ไปหาเอาดู อื้อ โอ้ย อันตำตีน อันตำตีนเพิ่น แล้วจะรอแม่กลับบ้านพี่น้องเอ้ย จับคลิปหน้ากันแล้วกันเนาะ อีกประมาณ 2 ชั่วโมงจะว่าฮอดบ่จักนะ บ่รอแล้ว สิกินข้าวก่อนแล้วหิวข้าวนะคะ ตามคลิปหน้าเด้อพี่น้อง ขอบคุณพี่น้องเบิดสุขสุขคนเด้อจ้า เข้ามาเบิ่งเข้ามาชม กำลังใจให้ในทุกๆคลิปเด้อพี่น้อง ไปแล้วจ้า สวัสดีค่ะ